ކަސްޓަމުން ދެއްވާ ޚިދުމަތްތަކުގެ ފެންވަރު މިހާރަށް ވުރެން ރަނގަޅުކޮށް، ކަސްޓަމުން ޚިދުމަތް ލިބިގަންނަ ފަރާތްތަކަށް ވީހާވެސް އަވަސް ޚިދުމަތްތަކެއް، ފަސޭހަ ޚިދުމަތްތަކެއް ފޯރުކޮށްދިނުމުގެ މަގްސަދުގަޔާ، ކުރިން ހަމަ ދެންނެވި ގޮތަށް މި މަސްތުވާތަކެތީގެ މައްސަލަޔަށް ހައްލެއް ހޯދުމަށްޓަކާ ކުރަންޖެހޭ ބައެއް ކަންކަން ހިމެނޭ ގޮތަށް.